만약 당신에게 이 신호가 보인다면 인생이 극적으로 바뀐다는 뜻이다. 절대 무시하지 마라. 당신이 곧 성공한다는 명백한 증거 3가지. 지금 바로 확인해보자. 첫째, 실패가 더 이상 두렵지 않다. 넘어져도 괜찮다는 것을 안다. 그저 과정일 뿐이다. 둘째, 타인의 인정을 갈구하지 않는다. 칭찬이 없어도 괜찮다. 이 일 자체가 보상이다. 셋째, 막연한 꿈이 구체적인 계획이 된다. 무엇을 해야 할지 명확히 보인다. 이 신호들이 보인다면 당신은 이미 성공의 길 위에 있다. 계속 나아가면 된다.